온몸에 신호등을 품고 있는 이 꼬맹이, 붉은 눈과 초록색 등, 파랑과 노랑의 줄무늬, 주황 발가락, 화려하고 예쁘기만 한 줄 알았지만 이 색들은 단순한 장식이 아니었습니다. 붉은 눈 나무개구리라 불리는 이 개구리 열대우림의 환경지표 동물로 피부로 물을 마시고 피부로 세상의 공기를 느끼는 존재입니다. 하지만 그 얇은 피부는 세상의 오염에 가장 먼저 닿는 곳, 그리고 그 숲은 인간의 욕심에 불타고 잘리고 파헤쳐지고 있었습니다. 그래서 숲이 조금만 병들어도 가장 먼저 아프고 가장 먼저 사라집니다. 이 개구리가 사라지는 건 숲에 빨간 불이 켜졌다는 신호였습니다. 알고 보니 이 작은 개구리는 숲의 건강을 대신 말해주는 자연의 작은 신호등이었어요.